할머니 집이 좋아요 나는 할머니 집이 좋아요 나는 오늘 내가 좋아하는 할머니 집에 놀러 왔어요 우리는 방아지와 재미있게 놀아요 방아지도 우리와 노는 걸 좋아해요 나는 할머니 집을 좋아해요 우리는 같이 산책하는 걸 좋아해요 강아지도 산책하는 것을 좋아해요 우리는 걸으며 재미있는 이야기도 나누어요 나는 할머니 집을 좋아해요 우리 숨바꼭지도 좋아해요 우리는 낮잠 자는 것도 좋아해요 나는 할머니 물에 뽀뽀해 드리는 것을 제일 좋아해요 우리는 블록 쌓기 놀이를 좋아해요 매일매일 할머니와 함께 지내면 좋겠어요 고맙습니다 감사합니다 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 날씨였습니다